އައްސަލާމު ޢަލައިކުމް. ފޮޓޯޝޮޕް މާސްޓަ ކްލާސް ފޮޓޯ މެނިޕިއުލޭޝަން ކޯހަށް ޝައުގުވެރިވާ ހުރިހާ ފަރާތްތަކަށް މަރުޙަބާ. މި ވީޑިއޯއަކީ މި ކޯހާ ބެހޭ އިތުރު މައުލޫމާތު ތިޔަ ހުރިހާ ކުދިންނަށް ހިއްސާކޮށްލުމުގެ ގޮތުން ހެދިފަވާ ވީޑިއޯއެއް. ކޯހުގެ ކޮންޓެންޓަށް ޖެހިލުމުގެ ކުރިން ކުޑަކުޑަ ބެކްގްރައުންޑް ސްޓޯރީ ކިޔާލަން ބޭނުން. މީގެ ގާތްގަނޑަކަށް 10 ވަރަކަށް 12 ވަރަކަށް އަހަރު ކުރިން އެންމެ ފުރަތަމަ ފޮޓޯ ނެގޭ ފޯނު އެއްޗެހި ތައާރަފްވި ދުވަސްކޮޅަކީ، މަދު ބަޔަކަށް ނޫނީ އިންޓަރނެޓް ނުލިބޭ ދުވަސްކޮޅު. ސޯ، އޭރުގަ ވަރަށް ގިނައިން އަހަރުމެންގެ ފޯނުތަކުގަ ދައުރުވަމުން އައި މިކަހަލަ އޮޕްޓިކަލް އިލިއުޝަން ފޮޓޯތައް. އޭގެ ތެރެއިން ވެސް އަހަރެންނަށް ޕާސަނަލީ ވަރަށް ބޮޑަށް އަޅައިގެން އެއް ފޮޓޯ މީ. މި ފޮޓޯއެއް ބަލާލީމަ ތިކުދިންނަށް ފާހަގަވާނެ، ކަނާތްފަޅި މި ފެންނަނީ ޝިޕްތަކެއް. އެކަމް ވާތްފަޅިއަށް ދާވަރަކަށް އޭތި މި ބަދަލުވަނީ ފާޑެއްގެ ބްރިޖަކަށް. މި ފޮޓޯ ފެނިފަ ހަމަ އޭރުގަ ހިތަށް އަރަނީ ކިހިނެއް ބާއޭ މިއެއްޗެހި ހަދާފަ މި އޮންނަނީ. ދެން ހިތަށް އަރަނީ ކޮންމެސް ޒަމާނަކުން އަހަރެން ވެސް ދަސްކުރާނަމޭ މިކަހަލަ އެއްޗެހި ހަދަން. އޭގެ 10 ވަރަކަށް އަހަރު ފަހުން މިހާރު އަހަރެންނަކީ ޕްރޮފެޝަނަލީ މިގޮތަށް ފޮޓޯ އެޑިޓް ކުރުމާ، ފޮޓޯ މެނިޕިއުލޭޝަން އެއްޗެހި ހެދުމާ، އަދި ގްރެފިކް ޑިޒައިން ރިލޭޓެޑް ހުރިހާ ކަމެއް ވެސް ކުރަން އެނގޭ މީހެއް. އަހަރެންގެ ނަމަކީ މުހައްމަދު ވިޝާހް. އަހަންނަކީ އައިޓީ ބެޗްލަރސް ޑިގްރީ ގްރެޖުއޭޓެއް. ގްރެފިކް ޑިޒައިންއަކީ ހޮބީއެއް ގޮތުގަ އަހަރެން ވެސް ދަސްކުރަން ފެށި ކަމެއް. އެއްވެސް ހާލެއްގަ ކެރިއަރ ގޮތުގަ މިކަން ކުރާނަމެކޭ އޭރުގަ ހިތަކަށް ނާރާ. ދެން ހަމަ ތިކުދިންނެކޭ އެއްގޮތަށް ފޮޓޯ އެޑިޓިންއާ ގުޅުންހުރި އެއްވެސް އެއްޗެއް އަހަރެންގެ ނޭނގޭ އިރެއްވެސް ދިޔަ. އެކަމަކު ހަމަ މިކަހަލަ ކްލާސްތަކާ މިކަހަލަ އޮންލައިން ޓިއުޓޯރިއަލްސް އެއްޗެހި ބަލައިގެން މިކަހަލަ އެއްޗެހީގަ ބައިވެރިވެގެން އަމިއްލަޔަށް ހަމަ ދަސްކޮށްގެން މި ދާއިރާގަ މިހާރު މަސައްކަތް ކުރާތާ 7 އަހަރަށްވުރެ ގިނަ ދުވަސް މިހާރު މިވަނީ. ބޭނުމަކީ މި ކޯހުގެ ޒަރީއާއިން އަހަރެން ވޭތުވެދިޔަ ހުރިހާ އަހަރުތަކެއްގަ ދަސްކުރި ފޮޓޯ އެޑިޓިންއާ ގުޅުންހުރި ހުރިހާ އެއްޗެއް، ހުރިހާ ސީކްރެޓެއް، ހުރިހާ ޓިޕްސްތަކެއް، ހުރިހާ ޓްރިކްސްތަކެއް ތިޔަ ހުރިހާ ކުދިންނަށްވެސް ހިއްސާކުރުން. މި ކޯސް ނިންމާ ހުރިހާ ކުދިންނަށް ޖަވާބު އެކަޑަމީގެ ސެޓްފިކެޓެއް ލިބިގެންދާނެ. ޖަވާބު އެކަޑަމީއަކީ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގަ ރެޖިސްޓަރ ކުރެވިފަވާ އިންސްޓިޓިއުޓެއް. ދެން މި ކޯސް ބޮޑަށް ފަރުމާކޮށްފަ މިވަނީ ފޮޓޯޝޮޕްއަށް ޝައުގުވެރިކަން ހުންނަ ކުދިންނަށް، ފޮޓޯޝޮޕަށް އަހުލުވެރިވާން ބޭނުން ކުދިންނަށް، ފޮޓޯގްރަފީ އިނގޭ ކުދިންނަށް ނަމަވެސް ފޮޓޯ އެޑިޓިން އެހާ ބޮޑަށް ނޭނގޭ ކުދިންނަށް. ދެން ފޮޓޯ އެޑިޓިން ކޮންމެސް ވަރަކަށް އިނގުނަސް ފޮޓޯ އެޑިޓިން ލެވެލް ތަންކޮޅެއް ޕްރޯ ލެވެލްއަކަށް ގެންދަން ބޭނުންވާ ކުދިންނަށް މި ކޯސް ހާއްސަކޮށްފަ މިވަނީ. ދެން އަދި އޭގެ އިތުރަށް ފޮޓޯޝޮޕް އެއްވެސް ވަރަކަށް ނޭނގޭ ކުދިންނަށްވެސް ހަމަ މި ކޯހުގަ ބައިވެރިވެގެން ފޮޓޯ އެޑިޓިން ކޮންމެސް ވަރަކަށް ދަސްކޮށްލެވިދާނެ. މި ކޯސް ޑިޒައިން ކޮށްފަ ވާނީ ހަމަ އެއްވެސް އެއްޗެއް ނޭނގޭ ކުދިންނަށް ވެސް ހަމަ އަލުން ބަލުން ފަށައިގެން ވެސް ހަމަ ކުރިއަށް ގެންދެވޭ ގޮތަށް. ދެން މި ކޯހުން ދަސްވެގެން ދާނެ ބައިތަކަށް ބަލާލާއިރު ވަރަށް ބައިވަރު އެއްޗެހި ހަމަ ކޮމްޕެކްޓްކޮށް ކިޔާލަދެވިފަ މީގަ ހުންނާނެ. އޭގެ ތެރެއިން ފޮޓޯ އެޑިޓިންގެ ވަރަށް ބައިވަރު ޓެކްނިކްސް، ވަރަށް ބައިވަރު ޓްރިކްސް އެއްޗެހި ދަސްވެގެން ދާނެ. މިސާލަކަށް ފޮޓޯ ކަޓްއައުޓް ކުރާނެ ގޮތް ތީގެ ތެރެއިން ބައެއް ކުދިންނަށް މިހާރު ވެސް އިނގޭނެ ކަންނޭނގެ ބައެއް ފޮޓޯ ކަޓްއައުޓް ކުރަން. އެކަމަކު ފޮޓޯ ކަޓްއައުޓް ކޮށްގެން އެހެން ފޮޓޯއެއްގަ ގެންދިޔާމަ އޭތި އިންނާނެ ވަރަށް ހަޑިކޮށް. މިސާލަކަށް އޭތި ހީވާނެ އައުޓް އޮފް ޕްލޭސް ހެން. އެކަމަކު މި ކޯހުގަ ތިކުދިންނަށް ދަސްވެގެން ދާނެ އޭތި އިތުރަށް ރީތި ކުރާނެ ގޮތް ކިހިނެއްކަން، އޭތި ރިއަލިސްޓިކް ކުރާނެ، އެ ފޮޓޯއެއް ސީމްލެސް ކުރާނެ ކިހިނެއްކަން. އެކަންކަން މި ކުރަނީ ކަލަ ކަރެކްޝަންއާ، ސުޕަ ރިއަލިސްޓިކް ޝެޑޯސް އެއްޗެހި ލުމާ، ލައިޓްސް، ހައިލައިޓްސް އެއްޗެހި ލުމާ، މިކަހަލަ ބައިވަރު ކަންތައްތައް މި ކޯހުގަ ކިޔާދެވޭނެ. އަދި އޭގެ އިތުރުން ތިކުދިންގެ ފޯނުން ތި ނަގާ ފޮޓޯތައް ވެސް ވަރަށް ރީތި ޕޯސްޓަރަކަށް، ވަރަށް ރީތި ފޮޓޯ މެނިޕިއުލޭޝަންއަކަށް ހަދާލާނެ ގޮތް މި ކޯހުގަ ތިކުދިންނަށް ދަސްވެގެން ދާނެ. މި ކޯހުގެ ކޮންމެ ކްލާހަކުން ވެސް މުޅިން އާ އެއްޗެއް ދަސްވެގެން ދާނެ. ހަމަ ކޮންމެ ކްލާހެއްގަ ވެސް އަހަރުމެން ހަމަ މުޅިން އަލަށް އެއްޗެއް ހަދަން ފަށާނީ. އެހެންމަ ކޮންމެ ކްލާހަކުން ވެސް އިރާދަކުރެއްވިޔާ ދަސްވެގެން ދާނެ ވަކި ހާއްސަ ފޮޓޯ މެނިޕިއުލޭޝަންއެއް ހަދަން. ދެން މި ކޯހުގެ ބައިވެރިވެލަން މިއިންނަނީ ވަރަށް ސިމްޕަލް އޮންލައިން ފޯމެއް ފިލްކޮށްލަން. މި ޕޯސްޓުގެ، މި ވީޑިއޯގެ ކެޕްޝަންގަ ވާނެ ލިންކެއް. އެ ލިންކަށް ހަމަ ހުރިހާ ކުދިން ވެސް ދިޔާމަ ފެންނާނެ މިކަހަލަ ޕޭޖެއް. ދެން ތިރިއަށް ސްކްރޯލް ކޮށްލީމަ ފެންނާނެ އެޕްލިކޭޝަން ފޯމް. މިތާގަ ހަމަ ލިޔެލަންވީ އެކުއްޖެއްގެ ނަން، ފުލް ނޭމް، އައިޑީ ކާޑުގަ އިންގޮތަށް ލިޔުނިއްޔާ ބޮޑަށް ރަނގަޅީ، ސެޓްފިކެޓާ އެއްޗެހި ޕްރިންޓް ކުރުމަށް ބޭނުންވާނެ. ދެން އީމޭލް އެޑްރެސް، ދެން މޮބައިލް ނަމްބަރ. މޮބައިލް ނަމްބަރ ހަމަ ވައިބާ ނަމްބަރ. އެއީ އަހަރުމެން ވައިބާ ގްރޫޕެއް ހަދާލާނަން ހުރިހާ ބައިވެރިންނާ އެކީގަ. ދެން އައިޑީ ކާޑް ނަމްބަރ، އެއަށްފަހު ޑޭޓް އޮފް ބާތް ސެލެކްޓް ކޮށްލާނެ. ދެން ޖެންޑަރ. ދެން ތިރިއަށް ދިޔާމަ ފެންނާނެ ކޯސް ފީ ޕޭ ކޮށްލަންވީ ގޮތް. ކޯސް ފީ ޖަވާބު އެކަޑަމީގެ ކޯސްތަކުގަ އަދި މި އިންނަނީ ޓިއުޓާއަށް ޕޭ ކޮށްލާ ގޮތަށް. ކޯސް ފީގެ އަދަދަކީ 990. ދެން ކޯސް ފީ ޕޭ ކޮށްލާފަ، މިތަނުން ޗޫސް ފައިލްއަށް ކްލިކް ކޮށްލާފަ، ޕޭމަންޓްގެ ރިސިޕްޓް އެޓޭޗް ކޮށްލާނެ. އެޓޭޗް ކޮށްލާފަ، ސައިން އަޕްއަށް ކްލިކް ކޮށްލީމަ، އެ ހިސާބުން ކޯހުގަ ބައިވެރިވެވުނީ. ދެން ތިކުދިންނަށް ލިބިގެންދާނެ މެސެޖެއް ޖަވާބު އެކަޑަމީއަށް ރެޖިސްޓަރ ކުރެވުން ކަމަށާ، އަދި ޖޮބް އެކަޑަމީން އެކުއްޖެއްގެ އިންފޮމޭޝަންތައް ރިވިއު ކުރުމަށްފަހު އެޕްރޫވް ކޮށްލާނެ. އެޕްރޫވް ކޮށްލާ ހިސާބުން ކޯހުގަ އެ ބައިވެރިވެވޭނެ. ދެން މި ކޯހުގަ ވަކި އޭޖް ލިމިޓެއް ނީންނާނެ. ހަމަ ކުދި ބޮޑު ހުރިހާ ކުދިންވެސް ހަމަ ބައިވެރިވެވޭނެ. އެކަމަކު ކޮމްޕިއުޓަރާ ކުޅެން އިނގިލަންވާނެ. ފޮޓޯޝޮޕްގެ ބޭސިކް ކޮންމެސް ވަރަކަށް އިނގުން މި ކޯހުގަ އެޑްވާންޓޭޖަކަށް ވާނެ. ކޮންމެހެން ލާޒިމް ކަމެއް ނޫން، އެކަމަކު އެޑްވާންޓޭޖެއް އެއީ ބޭސިކް ކޮންމެސް ވަރަކަށް އެނގުން. ދެން ނޭނގޭ ކުދިންނަށް، ހަމަ އެއްވެސް ވަރަކަށް ނޭނގޭ ކުދިންނަށް ފުރަތަމަ ދެތިން ކްލާސް ދާނީ އިންޓްރޮޑަކްޝަން ކްލާސްތަކެއް ގޮތުގަ. އެ ކްލާސްތަކުގަ ފޮޓޯޝޮޕަށް ފެމިލިއާ ވެލާނެ ގޮތް ކިޔާލަދެވޭނެ. ދެން ކްލާސްތައް މި އޮންނަ ގޮތަކީ، ލައިވް ކްލާސްތައް މި އޮންނަނީ ރޭގަނޑު ވީކެންޑްސްތަކުގަ. ދެން މި ހުންނަނީ ރެކޯޑެޑް ކްލާސް. ރެކޯޑެޑް ކްލާސްތަކަކީ އަސްލު ލެސަންސްތައް ކުރިއަށް މި ގެންދާ ކްލާސްތަކަކީ. ލައިވް ކްލާސްތައް ވެސް ރެކޯޑް ކުރެވޭނެ. އެހެންވީމަ ހުރިހާ ކްލާސްތަކެއް ވެސް އަނެއްހެން ބަލާލެވޭނެ jawab.edu.mv އަށް ލޮގިން ކޮށްލައްވައިގެން. ދެން ރެޖިސްޓަރ ކޮށްލާ ހުރިހާ ކުދިންނަށް ވެސް، ފޯމް ފިލް ކޮށްލާ ހުރިހާ ކުދިންނަށް ވެސް ލިބިގެންދާނެ ކުއްޖެއްގެ އަމިއްލަ އީމެއިލް އައިޑީއާ އެކީ ޕާސްވޯޑެއް ލިބިގެންދާނެ. އެ ޕާސްވޯޑް އެންޓަރ ކޮށްލައްވައިގެން ހުރިހާ ކުދިންނަށް ވެސް ލޮގިން ކޮށްލެވޭނެ. ދެން ލޮގިން ކޮށްލީމަ ހުރިހާ ކުދިންނަށް ވެސް ފެނިގެންދާނެ އެ ކުއްޖަކު ބައިވެރިވެފައިން ކޯހެއް ނުވަތަ ކޯސްތަކެއް. ދެން މިތަނުން ކޯހަކަށް ކްލިކް ކޮށްލީމަ އެ ކޯހަކަށް ވަދެވޭނެ. ދެން މި ސައިޑްގަ ހުންނާނެ ކޯހުގެ ކްލާސްތައް ވިއު ކޮށްލަން. ވިއު ކޮށްލަން ކްލިކް ކޮށްލެއްވީމަ ކޮންމެ ކްލާހެއް ވެސް ވަކިވަކި ބަލާލެވޭނެ. ދެން މި ކޯހުގެ އެންމެ ހާއްސަ އެއްކަމަކީ، ކޯހުގެ ހުރިހާ ކްލާސްތަކެއް ވެސް، ލައިވް ކްލާސްތައް ވެސް ލައިގެން ހަމަ ހުރިހާ ކްލާސްތަކެއްގެ ވެސް ރެކޯޑިން ލިބޭނެ. އެއްވެސް ކްލާހެއް މިސްވެގެން، އެއްވެސް ކްލާހަކަށް އެޓެންޑް ނުކުރެވިގެން، އެއްވެސް ކްލާހެއްގެ ލައިވް ސެޝަން ޑިސްކަނެކްޓް ވެގެން، އިންޓަރނެޓް ތްރޮޓަލް ވެގެން މިކަހަލަ އެއްވެސް ކަމެއް މައްސަލައެއް ނުޖެހޭނެ. އެއީ ތިކުދިންނަށް ފަހުން ވެސް ބޭނުން ގަޑިއެއްގަ ބަލާލެވޭނެ. އެހެންވީމަ އުއްމީދު ކުރަން ވަރަށް ގިނަ ކުދިން މި ކޯހުގަ ބައިވެރިވާނެ ކަމަށް. އެހެންވީމަ ކޯހުން ހުރިހާ ކުދިންނާ ވެސް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.